ఇంకొక సమస్య, అసలు నిద్రలోనే ఎందుకు ఈ సమస్యలన్నీ వస్తాయి? అంటే స్లీప్ ఆప్నియా కావచ్చు, గురక కావచ్చు, ఎందుకని వస్తుంటుంది? చాలా మంచి క్వశ్చన్ అడిగారమ్మా. ఇప్పుడు మన నాసోఫారింగ్స్, ఓరోఫారింగ్స్, హైపోఫారింగ్స్ అంటే ముక్కు వెనకాల భాగము, ఓరోఫారింగ్స్ అంటే నాలుక, సాఫ్ట్ ప్యాలెట్ దాని వెనుక భాగము, ప్లస్ హైపోఫారింగ్స్ వోకల్ కార్డ్స్ పైన ఉన్న భాగం. ఈ మొత్తం భాగంలో మొత్తం కండరాలు మాత్రమే ఉంటాయి. ఇక్కడ బోన్ లాంటివి ఏమి ఉండవు సపోర్ట్ చేయడానికి. సో ఈ కండరాలు అనేది నిద్రపోయినప్పుడు రిలాక్స్ అవుతాయి. లైక్ ఎనీ అదర్ మిగతా స్కెలిటల్ మజిల్ లాగానే ఈ కండరాలు కూడా రిలాక్స్ అవ్వడం జరుగుతుంది. ఇలా రిలాక్స్ అయిపోయినప్పుడు వాటి మీద ఒత్తిడి ఎక్కువ ఉన్నట్లయితే, అంటే ఒబేసిటీ వల్ల వాటి మీద ఫ్యాట్ ఎక్కువ ఉన్నట్టు, లేదంటే కొంతమందిలో ఫిజియలాజికల్ వల్ల జన్మతః జెనెటిక్ ప్రిడిస్పోజిషన్ వల్ల ఈ మజిల్ కండరాల యొక్క టోన్ అంటాం, అంటే పటుత్వం తక్కువ ఉంటుంది. సో దే కమ్ ఇన్ టు క్లోజర్, అంటే వాడు నిద్రపోయినప్పుడు అది కొంత లోపల రావడం జరుగుతూ ఉంటుంది. ఈ అప్పర్ పార్ట్ అంతా అది పార్షియల్ క్లోజర్ అవుతే స్నోరింగ్ వస్తుంది, అదే కంప్లీట్గా క్లోజర్ అవుతే యాప్నియా వస్తుంది. సో అలాగే పడుకున్నప్పుడు, ఎస్పెషల్లీ వెలకిలా పడుకున్నప్పుడు టంగ్ బ్యాక్ ఫాల్ అవుతుంది, సాఫ్ట్ ప్యాలెట్ అనేది కొంచెం కిందికి రావడం ద్వారా ఆ రెండింటి మధ్యలో ఉన్న స్పేస్ అనేది తక్కువ అవుతుంది. సో నారో ఎయిర్ ప్యాసేజ్ అవుతుంది మామూలుగా. ఇది అందరికీ జరిగే ఫినామినన్. అది ఎక్కువ జరగడం వల్ల వచ్చే ప్రాబ్లమే స్లీప్ యాప్నియా. సో ఈ కండరాలు అనేది వాటి పటుత్వం తక్కువగా ఉంటుంది అండ్ దే కంప్లీట్లీ వెన్ దే క్లోజ్, దట్ ఈస్ అ ఫిజియలాజికల్ ఫినామినన్, సమ్టైమ్స్ జెనెటికల్లీ ప్రీడిస్పోజ్డ్. ఈ కంప్లీట్గా మూసుకుపోయినప్పుడు స్లీప్ యాప్నియా జరుగుతుంది. ఇది ఆల్కహాల్ తీసుకునే వాళ్ళలో ఈ పటుత్వం అనేది ఇంకా తగ్గడం వల్ల ఈ ఆల్కహాల్ పేషెంట్స్లలో, ఆల్కహాల్ తీసుకునే వాళ్ళలో స్లీప్ యాప్నియా అనేది రెండింతలు పెరిగే అవకాశం ఎక్కువ. ఓకే డాక్టర్ గారు, అలాగే స్లీప్ క్లినిక్స్ పెరుగుతున్నాయి, కేసెస్ ఎంత పెరుగుతున్నాయో క్లినిక్స్ కూడా రోజు రోజుకి వీధి చివర ప్రతిదీ కనిపిస్తుంది, వీధికి 2 కనిపిస్తున్నాయి ఈ చుట్టుపక్కల అయితే. మరి ఈ క్లినిక్స్లో అంటే ఈఎన్టీ డాక్టర్స్ కూడా చూస్తారా? హౌ టు చూస్ అ క్లినిక్, ప్రాపర్గా ఎక్స్పర్ట్ని ఎలా చూస్ చేసుకోవాలి? ఇది మల్టీ సిస్టమ్ డిజార్డర్ అమ్మా, అంటే ఒక్కరికి సంబంధించింది కాదు. బేసిక్గా పల్మనాలజిస్ట్ అనేవారు అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా, ఈఎన్టీ వాళ్ళు కూడా చూస్తూ ఉంటారు. సెంట్రల్ స్లీప్ యాప్నియా ఎక్కువ కార్డియాక్ అండ్ న్యూరో పేషెంట్స్లో చూడడం జరుగుతుంది. సో ఎవరైనా స్లీప్ క్లినిక్ అనేది కనుక మనం చూసినట్లయితే అది మల్టీ స్పెషాలిటీ క్లినిక్ షుడ్ బి దేర్. అంటే దానికి సంబంధించిన ప్రాబ్లమ్స్ అన్నిటినీ ఇవాల్యుయేట్ చేయగలిగినటువంటి సామ్నాలజిస్ట్ దగ్గరికి వెళ్ళాల్సి ఉంటుంది. సో బేసిక్ ప్రాబ్లం ఏంటి, అది అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియానా, ఇన్సోమ్నియానా, సెంట్రల్ స్లీప్ యాప్నియానా, నేను ఇంతకుముందు చెప్పినట్టు షిఫ్ట్ వర్కర్ స్లీప్ డిజార్డరా, లేదంటే డిలేడ్ స్లీప్ డిజార్డర్, ఇవన్నీ మనం హిస్టరీ తీసుకోవడం ద్వారా ప్లస్ సరైన టెస్ట్ చేయడం ద్వారా మనం డయాగ్నోస్ చేయవచ్చు. సో బేసికల్లీ ఇప్పుడున్న ప్రజెంట్ దాని ప్రకారం పల్మనాలజిస్ట్ ఫార్మ్స్ ద డోర్ ఫర్ దిస్ థింగ్. ఎందుకంటే అప్పర్ ఎయిర్వే అంతా పల్మనాలజిస్ట్ చేతిలో ఉంటుంది కాబట్టి పల్మనాలజిస్ట్ ఫార్మ్స్ ద ఫస్ట్ కీ సెంటర్, ఫాలోడ్ బై ఈఎన్టీ సర్జన్ అండ్ maxillofacial సర్జన్స్, సమ్టైమ్స్ కార్డియాక్ అండ్ న్యూరో ఆల్సో. సో బేసిక్గా స్లీప్ స్టడీ చేసిన తర్వాత డిఫరెంట్ గ్రూప్స్ని కనుక మనం డివైడ్ చేసినట్లయితే దాన్ని బట్టి సర్జరీ అనేది కేర్ఫుల్లీ సెలెక్టెడ్ పేషెంట్స్లో చేయాల్సి వస్తుంది. ఎటువంటి పేషెంట్స్ అంటే యంగ్ పేషెంట్స్, ఎవరైతే సిప్యాప్ టాలరేట్ చేయట్లేదో, అంటే సిప్యాప్ పెట్టిన తర్వాత వాళ్ళకు అది ఆ మాస్క్ పెట్టుకొని వాళ్ళు సరిగ్గా పడుకోలేకపోతున్నారు, అలాంటి పేషెంట్స్లో కేర్ఫుల్లీ సెలెక్టెడ్ పేషెంట్స్లలో మనం సర్జరీలు చేయడం జరుగుతుంది. ముఖ్యంగా సర్జరీలో ముఖ్యమైనది ఏంటంటే ఈఎన్టీ సర్జన్స్ ఆర్ maxillofacial సర్జన్స్ ఇద్దరు కూడా ఈ సర్జరీస్ చేయడం జరుగుతుంటుంది. ఈఎన్టీ సర్జన్స్ మెయిన్ ఇన్వాల్వ్మెంట్ ఈజ్ వెన్ టాన్సిల్స్, బిగ్ టంగ్ ఆర్ సాఫ్ట్ ప్యాలెట్లో ఇబ్బందులు ఉన్నప్పుడు ఆర్ ఎడినాయిడ్స్ ఉన్నప్పుడు ఈఎన్టీ సర్జన్స్ని ఇన్వాల్వ్ చేయడం జరుగుతుంది. ఇవి మేజర్గా మైల్డ్ టు మోడరేట్ స్లీప్ యాప్నియాలో ఎక్కువ ఉపయోగం. యూపీపీ సర్జరీ అంటాం సాఫ్ట్ ప్యాలెట్లో. ఈ సర్జరీ జరిగిన తర్వాత కూడా కొంతమందికి స్లీప్ యాప్నియా ఉండొచ్చు. అలాంటి పేషెంట్స్లో మళ్ళీ సిప్యాప్ కూడా వాడుకోవాల్సి వస్తుంది. ఒక్కొక్కసారి స్లీప్ యాప్నియా పేషెంట్స్లో అప్పర్ ఎయిర్ రెసిస్టెన్స్ ఎక్కువ ఉన్నప్పుడు వాళ్ళు సిప్యాప్ టాలరేట్ చేయనట్టయితే ఈ సర్జరీ ద్వారా తర్వాత సిప్యాప్ టాలరేట్ చేసే అవకాశం పెరుగుతుంది. ఇకపోతే సివియర్ స్లీప్ యాప్నియా పేషెంట్స్ ఉండి సిప్యాప్ కనుక టాలరేట్ చేయనట్లయితే వాళ్ళలో మ్యాండిబులో అండ్ maxillary advancement surgery అని ఒకటి చేయడం జరుగుతుంది. దిస్ ఈజ్ యూజువల్లీ డన్ బై maxillofacial surgeon. దిస్ ఈజ్ ద ప్రూవెన్ సర్జరీ విచ్ ఈస్ basically done in a severe sleep apnea patient, but it is a very complicated surgery. డాక్టర్ గారు, అసలు ఇవన్నీ కాస్ట్ ఎఫెక్టివ్ అని కొంతమంది అనుకుంటూ ఉంటారు, నిజమేనా లేకపోతే నిజంగానే ఇలా ఉంటుందా? అంటే కాస్ట్ కనుక చూసుకున్నట్లయితే స్లీప్ యాప్నియా తర్వాత వల్ల వచ్చే ప్రాబ్లమ్స్కి పెట్టే, అంటే ఇప్పుడు స్ట్రోక్ కానీ లేదంటే
కార్డియాకి ప్రాబ్లమ్స్ వచ్చినప్పుడు అయ్యే మనీ కంటే చూస్తే ముందు ప్రివెంటివ్గా మనం చేసేవి చాలా కాస్ట్ ఎఫెక్టివ్.